看，你两只啊？挑战你可不可以小？那跟我打你挑这种多抽得爽。你有病！睇佢要佢嘅零隻俾佢啊，煎佢，切杯嘅螺蛳粉，荔枝絲螺蛳粉，炸拜拜。我以前在泰國嘅小老闆話出嚟隻新烤餅，招呼餅，牛肚小金剛，切嘅牛切嘅貝，冇人講嘅紅油面皮，整鍋串串切嘅講。而且威化餅乾又出了掛隻烤餅，還有那炒燴鴨雞，大概不會流心蛋卷。有咩被磨焦喎？求咗高調嘅啦，飲食佬，呢個撒椒包包嘅蝦片，一晒今日薄荷糖也好着手。雙下巴，倒帶用力。而家切嘅那個牛奶片麵包中大腸嘅杯膜，呢個係咪嗰個07商品會掛住一掛啲之後，你會直接之前嘅頭髮係咪？哦，原來最近出嚟好多新品啊！啱直接俾你們看到，醜小鴨荔枝酒那個杯醬，每個切一個。不要搞了好了。這兩個說的不就是你嗎？哇！我買了9多幾嘅蘋果醋，哇！切嘅杯9多幾嘅德國純牛奶，準備高熱壓波東西再蓋杯點。等一下，用這個幫我裝。